โกย ไอ้หมู ไม่ใช่กูกอบแล้วอัน ไอ้หมูอัน ไม่ใช่กอบแล้ว เออ ไม่ใช่กอบแล้ว เถียงว่าวันก่อนเย็ดแม่มึงไปลักไข่หนู ไปลักไข่โกย อ๋อ ไม่ใช่ลักไข่แก ลักไข่อันเหลืองอุ่นตรง ลักยางก็คน ลักยางโกย ลักยางลุงเปื้อน ลุงเปื้อนไหน ลุงเปื้อนกรรมการวัด ไปลักยางลุงเปื้อนมึงเลยตะ เรื่องเลยเหรอ นี่ถ้าสมมุติว่าแกไม่รู้จักกับกูนะ เออ แกยิงตายโหงนานแล้ว พอลุงเปื้อนจับติดบอกว่า หนู ไอ้หนู โดย ปันเรือ โอ้ ปันเรือ แต่ถ้าสมมุติว่าลุงเปื้อนไม่รู้จักกู เย็ดแม่มึงยิงตกยิงตายแล้ว เรือหนูดีที่กูขอไว้ก่อน ปันเรือว่างั้น กูถามกำไอ้ตอง ถามว่าเรือ ถามกำว่าลุงเปื้อนแกเป็นคนดีไหม เอา ลุงเปื้อนแกเป็นคนดีแหละ เออ แกดีตายแหละ วันเย็นมาถึงไงก็หมุนนั่งเรียบร้อย อันนั้นแกเป็นคนดี แล้วปันเรือ มันถ้าแกเป็นคนดีก็ช่วยกูไม่ได้ โดยอะ แม่งกูทนนั่งเลี้ยงเอียดๆ ดู ทนว่าเรือ ว่าทนลูกเออ หมูเออ ถ้ามึงพบคนดี มึงต้องเอายางก่อนนะลูกนะ อ๋อ เดี๋ยวนั้นนะ งั้นแล้วกูไปเอายางแกแล้ววันเบอ ไม่ใช่ยางงั้นก็ เจ็ดแม่อย่าแรงว่าเลยกันนั้น แรงแล้วเหนื่อยแล้ว เดี๋ยวนี้เจ็ด เออ แต่ว่าอย่าจะไปแรงนะ อย่าไปยุ่งมากไอ้ตอง เออ กับไอ้หมู อย่าไปยุ่งมาก อย่าไปยุ่งมาก สบายใจไหมตอง มาคืนนี้ โอ้ สบายใจคืนนี้ เออ พบคนใจถึงหลายคน สบายใจอันแหละ พ่อแม่พี่น้องให้ความเมตตากรุณา คืนนี้ก็นั่งชมหนัง อันนี้พี่น้องที่นี่นั่งเรียบร้อยนี่จ้ะ นั่งเรียบร้อย เออ มึงเจอไหมเลย คืนว่าเล่นอยู่ที่หนู เล่นอยู่ที่ไหน เล่นอยู่ที่โนด เจ็ดแม่หนังไม่พักเล่นดีเลย หนังไม่พักเล่นดีเลย ปันเรือ โอ้ หนังไม่พักเล่นดีเลย จักเดียวคนนู้นส่งมา คนนี้ส่งมา คนนั้นส่งมา ส่งเลยอ่ะ ฉลาม ฉลามมั่ง เบียร์มั่ง เหล้ามั่ง บุหรี่มั่ง ส่งขึ้นมาพักเดียวบนโรงหนัง แต่ที่นี่ไม่ครับ โดยอ่ะ พ่อแม่พี่น้องมีความเป็นระเบียบเรียบร้อยมาก โดยอ่ะ ไม่เห็นแพรมเดียวที อย่าจะวาดอ่ะ โดยอ่ะ เดี๋ยวก็ให้มาเองอันนี้ เออ แต่กูสบายใจที่สุดคืนนี้มี เออ โดยอ่ะ โอ้ กูได้พบคนใจถึง ก็อ่ะ โน่นผู้ใหญ่สมใจ ไม่รู้นั่งอยู่เลยไหม นั่นแหละ พบคนใจถึง เออ พบคนใจถึง ผู้ใหญ่สมใจ อันแหละ มาช่วยงานช่วยการ พอรู้ว่าเป็นงานวัดก็มาช่วยกันอย่างเต็มที่เลย มาช่วยอย่างเต็มที่ เออ มาถึงแล้วเดี๋ยวพอกูลงรถหนัง ไปทันทีเลย เข้ามาที่รถหนัง ว่าเรือ นายคนไหนนายหนัง นายคนไหนนายหนัง ว่าผมเนี่ยครับนายหนังครับ หวัดดีครับผู้ใหญ่ครับ อ๋อ นี่ลูกบ่าวนายหนังอันนี้ ว่าครับ ไอ้ยะ ยังหล่อนะ ว้า แกยอ มึงไม่กูเลี้ยงไอ้เรือไปนี่ อ๋อ นี่ลูกบ่าวนายหนัง นี่คืนนี้แหละเต็มที่ไปเลยนะ เล่นให้เต็มที่ไปเลยนะลุงนะ คืนนี้ถ้าสมมุติว่าลูกบ่าวเต็มที่กับลุง ลุงก็จะเต็มที่กับลูกบ่าว ไม่ว่าลูกบ่าวจะอยากได้อะไรก็แหลงมาเลย บอกมาเลย ไม่ว่าจะเป็นเหล้า เบียร์ บุหรี่ ทิป ใบ 100 ใบ 500 ใบ 20 ไม่ต้องเป็นห่วงเลยลูกบ่าวเอ้ย ไม่ต้องเป็นห่วงเลย มี โดย กูเล่นหนังมาแค่ 2 ชั่วโมงแล้ว ไม่เห็นแพรมเดียวทีกันนี่ มี โดย มึงช่วยไปเลยทีว่าผู้ใหญ่มีการเคลื่อนไหวแล้วหรือยัง โดยอ่ะ ถ้าแกไม่เคลื่อนไหวกูเคลื่อนไหวเองเลย มึงเคลื่อนไหวเพื่อ กูแหลงแหลงแล้วนะมีนะ กูแหลงแหลงแล้ว ผู้ใหญ่สมใจนี่ มีโอเอง โอเองเลย โอ้ มีโอเองกับเบอ ถ้าไม่นา ถ้าสมมุติว่าแกได้ลง ส.ส. อย่างนั้น เออ ตายแน่ คอย ผู้ใหญ่สมใจ ได้ลง ส.ส. เออ ถ้าลง ส.ส. ได้เหม็น เออ ถ้าแกลง ส.ส. ได้ ส.ส. กูมาเชียงไอ้เอง ว้า มาเชียงไอ้เอง เออ ถ้าแกได้ ส.ส. กูมาเล่นหนังฟรี 2 คืน ว้า